APCM Dream Project Nu Twanitagatina Purti Chedeme Lakshanga, Pranadical Register on the AP Sarkar. The Gosam Antarjati and Nipunalato, Adhyanam Change of Botunar. Project Luna Samasel no Adigam Chenduku, Antarjati and Nipunalu, Study Chenunaru. Inela Irvay Tomidra Polavaranki, America Kuchendina, Idru Prakhyata Engineer Lu, Canada Kuchendina Maro, Idru Project Lu, Parasincha Botunar. Warum Patu Ikade Undi, Project Stitigatunu, Adhyanam Chestaru. Anandaram Polavaram Project Authority Ki. ఈ నిపుణుల బృందం రిపోర్ట్ ఇవ్వబోతోంది. ప్రతి 3 నెలలకు ఒకసారి అంతర్జాతీయ నిపుణులు పోలవరం ప్రాజెక్ట్ ను సందర్శిస్తారు. ప్రాజెక్ట్ నిర్మాణం పూర్తయ్యే వరకు ప్రాజెక్ట్ అథారిటీకి సూచనలు అందిస్తారు. ఇప్పటికే ఉన్న డయాఫ్రామ్ వాల్ సరిచేయాలా లేక కొత్త నిర్మాణం చేపట్టాలా, ఎగువ దిగువ కాపర్ డ్యామ్ల సీపేజ్ ఎలా కట్టడి చేయాలి, రాక్ డ్యామ్ నిర్మాణానికి సంబంధించి సిడబ్ల్యూసి రిపోర్ట్ పై అంతర్జాతీయ నిపుణుల బృందం అవసరమైన సూచనలు చేస్తారు. Polavaram project Parsilako Videsi Nipunula Brundam Paritana Pai Porti details Ma Pratindi Empira on this are Empira Mukhyamantriya Chandrababu Naidu Bajatalu Chapatan Ventane Polavaram project Nuk Shatra style of Paritincharu Gata Idealalo YSRCB Prabhutu Polavaram project Nuk Purti style of Domshan Jesus in the Antamundu Prabhutua Gata Prabhutua Vyahar Sileto Gatamlo Nirvinsra 20 Nati TDP Prabhutu Hayamlo Nirvinsra 20 Katadal Goda Baga Domshamipin at 20 Parisidilla on this so Polavaram project to Purti Jalante Kaniso Nalu Sazal Lincoln Alicante Kusazal Patachu Kaniso Italy than a good Nalu Sazal Nalu Sansral Pine Patun and Jeppes Adikar Nutti Jerimna 20 Samish CM Chandrababu Naidu Kanchana Kodo Charkani, Prasutum Polavaram project loan at 20 Vaso Parasite Ente, as a Panil Praram in Chalente, Yakadinchi Praram in Chali, Ye Panil Mundu Praram in Chali, Purku, Gatamlo Nirvinch at 20, Nermanalu, Vadli, Donshvai Pen at 20, Nermanal Stanamlu, Yerakanga, Nermanal Praram in Chali, and Danik Samaninchi, Aslu, Yala Mundugalte bond in the Danik Samaninchi, Antarjati, Nipunalano, Rangalo within Chitanaru, Kandra Mantri, Andhrabashi generated 20 MP, Ramohanad Charoto, CM Chandrababu Naidu Adeshalto, Ramohanad Kandralo. Mantral Jarperu Dinto, America Chandra 20 Idaru, Antarjati Nipulla, like a Canada Chandra 20 Idra, Antarjati Nipulla, Polavaram project to visit to Kandra Jalashakti Shaka Pilipistundi, Inale Revetum the Tedena, Inaluguru experts who got a Dili Granunaru, Aroju, Dililo, Kandra Jalashakti Shaka, like a Polavaram project Adarti Nipunil, Polavaram project Adarti Adikaran to Chechinj and Darata, Adero, Ratriki, Polavaram Cherkuntaru, Erotum, Muppai, Ogiti Rendu, Mudu Tedelo, Nalguru Patu, Polavaram project to Shatra Stelu, Paradinja, Krona 20, Nirmana. Parcelinch in the Taravata, Yevanga Mundukalali, Nirmana, Lakakanich, Praraminchal and Danik Samaninch Koda, Nipunil Committee, Suchel Chenundi, Nalgur Nipunukuda, Antarjati Stilo, Dam Samaninch, Dam Safety Samaninch, Nipunulu, Dadapa, Nalpanich, Alpedala, Anubu, and Nipunlu Gabati, Viria Salahalu, Suchel Marco, Polavaram Project, Continu Chal and Alusan Loka, Kandra Jalashakti Saka, Undi, in Alugrozulo Koda, Polavaram Project, Vigitlo Banga, Rindroz, Motto Project, and Nikota Parcelinch in Darta, Kurundroz Lakade, Shatra Stilo, Polavaram Project of the Adikar. సమావేశాలు ఏర్పాటు చేసిన తర్వాత ఒక నివేదికను సిద్ధం చేసి కేంద్ర జలశక్తి శాఖకు ఈ నివేదికను అందజేస్తారు సో ఆ నివేదిక ఆధారంగా కూడా నెక్స్ట్ పోలవరం ప్రాజెక్ట్ పనులు ప్రారంభించే విధంగా కూడా ముందుకు వెళ్తున్నారు ఎందుకంటే గతంలో టీడీపీ ప్రభుత్వం ఆయంలో ఉన్నటువంటి సమయంలో భూమికి అండర్ గ్రౌండ్ లో నది గర్భంలో కాఫర్ డ్యామ్ ను నిర్మించ నది గర్భంలో డయాఫ్రామ్ వాల్ ను నిర్మించారు ఆ డయాఫ్రామ్ వాల్ పూర్తిగా శిథిలమైపోయింది దాని స్థానంలో మళ్ళీ కొత్తగా నిర్మించాలనే ప్రతిపాదన కూడా ఉంది కాబట్టి మరి అంతర్జాతీయ నిపుణులు మళ్ళీ తిరిగి డయాఫ్రామ్ వాల్ ను నిర్మించాలని చెప్తారా లేదంటే దానికి మరమ్మతులు చేయాలని చెప్తారా అలాగే ఎగువ కాఫర్ డ్యామ్ నుంచి సీపేజ్ ఎక్కువగా వస్తుంది కాబట్టి దాన్ని కంట్రోల్ చేయడానికి ఎలాంటి చర్యలు తీసుకోవాలి అనేది ముందుగా ఈ ఎక్స్‌పర్ట్స్ ఇచ్చినటువంటి సలహాల మేరకు ముందుగా ఈ రెండు పనులు ప్రారంభించాలనే ఉద్దేశంతో కూడా రాష్ట్ర ప్రభుత్వం ఉంది సో ఈ అంతర్జాతీయ నిపుణులు ప్రతి 3 నెలలకు ఒకసారి డ్యామ్ వద్దకు వస్తారు డ్యామ్ వద్ద జరుగుతున్నటువంటి పనులను ఆ తర్వాత చేయాల్సినటువంటి పనులు ఎలా ముందుకు వెళ్ళాలనే దాని మీద ఎప్పటికప్పుడు సలహాలు సూచనలు ఇస్తూ కూడా పోలవరం ప్రాజెక్టు నిర్మాణం పూర్తయ్యే వరకు కూడా ఇటు కేంద్ర జలశక్తి శాఖకు పోలవరం ప్రాజెక్ట్ అథారిటీతో పాటుగా రాష్ట్ర ప్రభుత్వంతో ఎప్పటికప్పుడు సంప్రదింపులు జరుపుతూ తగినటువంటి సూచనలు సలహాలు కూడా చేయనున్నారు సో పోలవరం ప్రాజెక్ట్ ను వీలైనంత త్వరగా పూర్తి చేయడంలో భాగంగా ఈ అంతర్జాతీయ నిపుణులు ఇచ్చేటటువంటి గైడెన్స్ చాలా కీలకమైనదిగా రాష్ట్ర ప్రభుత్వం భావిస్తుంది ఈ నెల 29వ తేదీన ఈ నలుగురు నిపుణులతో పాటుగా కేంద్ర జలశక్తి శాఖ అలాగే పోలవరం ప్రాజెక్ట్ అథారిటీ నిపుణులతో పాటుగా మరికొంతమంది రాష్ట్రానికి చెందినటువంటి సీనియర్ నిపుణులు సివిల్ ఇంజనీరింగ్ నిపుణులు కూడా పోలవరం ప్రాజెక్ట్ వద్దకు వెళ్లి దాదాపుగా 5 రోజుల పాటు క్షేత్రస్థాయిలో పర్యటించిన తర్వాత మరొక వారం రోజులు అంటే జూలై 10వ తేదీ నాటికి ఒక పూర్తి స్థాయిలో ఒక నివేదిక ఇస్తారు ఆ నివేదికను బేస్ చేసుకుని పోలవరం ప్రాజెక్ట్ పనులు ప్రారంభించాలని రాష్ట్ర ప్రభుత్వం కూడా భావిస్తుంది ఇప్పటికే వర్షాకాలం కూడా ప్రారంభమైపోయింది కాబట్టి వర్షాకాలం వర్షాలు పడేటటువంటి సమయంలో పోలవరం ప్రాజెక్టు పనులు జరగడం అనేది గతంలో ఎప్పుడు కూడా జరగలేదు ఇప్పుడు పనులు ప్రారంభించాలన్నా కూడా ఆల్రెడీ సీజన్ స్టార్ట్ అయిపోయింది కాబట్టి పనులు ప్రారంభించలేనటువంటి పరిస్థితి కాబట్టి సో ఈ రాబోయే 3 రోజులకు
మూడు నెలలకు సంబంధించి వర్షాలు తగ్గుముఖం పెట్టే నాటికి ఒక క్లియర్ కట్ పిక్చర్ తెచ్చుకుని ఒక ప్రణాళిక అనేది రూపొందించుకుని ఆ తర్వాత సెప్టెంబర్ లేదా అక్టోబర్ నుంచి పనులు ప్రారంభించి ముందుకు వెళ్లే విధంగా కూడా రాష్ట్ర ప్రభుత్వం అయితే భావిస్తుంది. ఎట్టి పరిస్థితుల్లోనూ కూడా ఈ ఐదేళ్లలో తెలుగుదేశం పార్టీ అంటే కూటమి ప్రభుత్వం అధికారంలో ఉన్నటువంటి సమయంలోనే పోలవరం ప్రాజెక్టును పూర్తి చేసి లక్షలాది ఎకరాలుగా సాగునీరు తాగునీరు అందించాలనే ఉద్దేశంతో సీఎం చంద్రబాబు నాయుడు కూడా ముందుకు వెళ్తున్నారు. కాబట్టి దానికి తగ్గట్టుగానే ఈ అంతర్జాతీయ నిపుణులు ఇచ్చేటటువంటి నివేదిక చాలా కీలకంగా మారనుంది. 29వ తేదీ పోలవరం ప్రాజెక్టు వద్దకు చేరుకుంటారు. 4 రోజులు అక్కడే క్షేత్రస్థాయిలో పర్యటించిన తర్వాత ఆ నిపుణులు ఇచ్చేటటువంటి కమిటీని బేస్ చేసుకుని ఆ తర్వాత పనుల విషయంలో ఏ విధంగా ముందుకు వెళ్లాలనే దాని మీద రాష్ట్ర ప్రభుత్వం అలాగే కేంద్ర ప్రభుత్వం నిర్ణయం తీసుకుని పోలవరం ప్రాజెక్టు విషయంలో ముందుకు వెళ్లే విధంగా కూడా చర్యలు తీసుకుంటున్నారు.